안녕하세요. 저는 크림이에요. 오늘은 질문이 없어서 제가 알아봤어요. MLB 역대 타자 부상 황당 사건. 최근 타자 부상 황당 사건 알려드릴게요. 매체마다 조금씩 순위가 다르지만 제가 뽑은 역대 1위 홈런 타자 세미 소사. 인터뷰 중 재채기 한 번에 허리 박살. 재채기 때문에 갈비뼈가 부러져서 부상 명단에 올랐습니다. 등 근육이 파열되고 허리 디스크 증세가 와서 한동안 경기에 나오지 못했고 홈런은 뻥뻥 치면서 재채기에 쓰러지냐는 조롱을 한동안 받아야 했습니다. 건장한 선수가 정말 황당하죠? 그리고 또 하나, 최근에 발생한 황당 타자 부상 1위 사건을 말씀드릴게요.